대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 감사합니다. 제가 터프를 모른다고요? 터프가 어떤 건데? 어떤 건데? 박신혜보다 얘가 예뻐요. 너 사람들이 너 보고 박신혜 닮았대. 다이토료? 닮았다가 일본어로 뭐야? 닮았다가. 저기 아까 이태일로 이태희로? 박신혜. めっちゃ好きなのに. 박신혜 닮았다가 뭔 말입니까? 이태로? 이태로? 相続者たち. 응? 박신혜. 박신혜. 이쁘시. 박신혜 好き. 이태로. You beautiful. 네가 더 예뻐. 박신혜. 알아? 응. 알아? 박신혜 알아? 어떻게 알아? 드라마. 드라마. 피노키오. 피노키오? 피노키오 봤대. 드라마. 피노키오 드라마. 피노키오 드라마 좋지. 우리. 아프리카 TV. 아프리카 TV. 아프리카 TV. 여러분들, 너 제주도에서 뭐 하고 싶어? 게시기. 응? 야케. 게시기. 개스키? 야경? 야경 보고 싶어? 제주도에서? 혼자 야경. 거기는 같이 가야 돼. 위험해. 제주도는 베어. 베어, 이런 거 있어. 사자 이런 거 있어. 와. 베어 딱 여기 너 보잖아. 그럼 와서 막 너 막. 그럼 너 오빠가. 죽어. 응? 오빠가. 아니지. 오빠는?最悪. 베어 오잖아. 그럼 너를 딱 베어한테 주고 난 가야지. 우와. 나쁜. 베오? 응? 쿠마라고 해. 쿠마. 곰이 쿠마야? 쿠마. 대륙하에 어서 오고. 제주도 기대되는데. 제주도 진짜. 야경 보고 또 뭐 하고 싶어? 한라산. 한라산. 보여줄게. 운전했으면 진짜 좋았을 텐데. 응? 운전했으면 진짜 좋았을 텐데. 마운틴. 좋아해? 오, 좋아해. 좋아해? 등산 좋아해? 응. 제주도 유명한 산이 있어. 한라산. 한라산. 진짜 예뻐. 비 괜찮아? 지금 난 날씨 괜찮아. 날씨 괜찮아. 이러. 진짜? Beautiful. 혼자 보냈어.
예쁘지? 그치, 그치. 왜 그래, 왜 그래? 괜찮아? 괜찮아. 괜찮아? 스마트. 괜찮아? 어? 아프다. 여기 한라산. 꽃. 완전 많아. 아, 진짜 예뻐. 한라산 갈래? 높아. 하이. 후지산? 아, 후지산까지는 아니고. 한라산. 3hour. 아, びっくりした。3 days 아니. 아, 3days. No, no, no. 3hour. 3시간. 3hour. 오케이? 오케이, 오케이. 괜찮아? 오. 오. 파워! 오. 1950m 한라산. 한라산. 신발은? 너 운동화 있어? 신발. 아. 슈즈. 슈즈. 이거밖에 없어? 콤바스. 아, 컨버스? 컨버스면 되겠지? 콤바스. 못 가나? 안 돼? 그럼 어떻게 해야 되지? 등산복 한 세트 빼야 되나? 아, 또 7일 동안 내가 챙겨줘야 돼. 등산화? 사주라? 뭐? 사주라? 사줘? 뭐? 너 거기 가려면 신발 있어야 돼. 등산화. 아, 카드, 바이. 바이. 등산화. 登山靴 커플 운동화 가자고? 어? 야, 운동화. 운동화 뭔지 알아? 커플 운동화. 바까. 빠가? 너 방금 빠가라 그랬어? 바보. 빠가. 바보. 바보. 빠가. 바보. 제주도 가서도 일단 영희님이 호텔 리조트 2박을 잡아줘가지고 그게 엄청 큰 컨텐츠가 될 것 같은데. 맞아. 이 산에, 한라산에 사슴鹿 있어. 매니. 까. 그래. 사슴. 오케이, 오케이. 크마와 본. 어? 크마가. no. 시카와 퉁퉁퉁. 오케이, 오케이. 그럼 등산복을 뽑아야 되겠네. 등산복이랑 등산화를. 여기 바로 앞에 저거 천지잖아요. 어? 여기 천지예요. 아, 여기? 바로 앞에. 여기 너무 브랜드잖아. 한 세트 보면 한 100 나와. 아이씨. 아까를 형 꾸미고 오고 있다고? 좀 빨리 오지.
등산부, 아, 러브랜드? 러브랜드 거기 방송 안 될걸? 제주도에 러브랜드라고 있어. 유메. 커플で有名 러브랜드. 제주 러브랜드. 사진이 많을 텐데. 좋아져. 응? 미사일. 러브랜드. 최악. 러브랜드. 미사일. 호소. 호소. 야, 러브랜드 참 골 때린다. 우리 이거 한번 따라 해볼까? 따라 해보자. 좋아? 좋아. 너 좋아? 안 좋아? 안 좋아. 안 좋아? 넌 버섯 좋아? 버섯 좋아하지. 안 좋아. 안 좋아? 뭐가 좋아? 이 자세 어때? 우와. 이 포지션 굿? 이 포지션 노? 가. 이렇게 야, 러브랜드 가면 재밌겠다. 내가 낸 거. 내가 作ったの。メイズ。 제주도에 진짜 제주도에 거기 뭐냐 GD 카페 있어. GD 카페 제주도. 알아? YG. 알아? YG GD 카페 제주도에 있어. You know? 가고 싶어. 가고 싶어? 가자. 여보세요? 나 거의 다 왔는데 위치가 그 한신포차 쪽이야? 한신포차 바로 그 큰 길로 나오면 여기 파스쿠치 한 개 있어. 2층에. 그 행복한 약국 쪽이야? 맞아. 행복한 약국 맞은편? 맞아. 오케이. 까루 형 다 왔나 보다. My friend coming. 사진 찍을까? 같이. 좀 잘 해봐. 카메라 봐, 카메라. 저 보라고, 카메라 보라고. 카메라 봐. 야다. 하나, 둘, 셋. 안 봤어. 잠깐만. 너 사진 중에 캡처해 놓은 사진들이 꽤 많은데. 뭐해?
어? 難しい。うわ。うわ。あ、写真写真 사진. 사진? 아, 사진. 사진. 아, 타워. 타워. 아, 안 돼, 안 돼. 안 돼, 안 돼. 어글리. 오. 어. 클럽. 아, 이태원. 아, 이태원. 아, 이태원. 칵테일. 칵테일. 이태원. 옛날에 처음 만났을 때. 처음 만났을 때. 와. 대박. 보여줄까? 안 돼요? 어? 안 돼요. 왜? 아, 예쁘다. 예쁘다. 이때가 제일 예뻐. 뽕 댄다. 뽕. 아, 뽕. 아, 기억해? My fan. 아, びっくりした. 프레젠토. 가지고 있어? 베터, 뚠뚠. 어? 같이 이렇게 맨날 안고 자고 있어? 아, 아니요. 베터. 우리 일본에 갔을 때 선물 준 거 이거. 무휴리가 한 개, 두 개. 나이스. 무휴리 세 개. 무휴리 오늘 좀 달리는데. 무휴리 오늘 어마어마하게 달리는데. 여자? 아, 여자. 응? 일본 여자? 이거? 이거 수정이. 내가 수정이 사진을 봤네요. 수정이. 한국 여자. 친구? 친구. 오빠 생일에. 응. 생일에. 케이크 사서 왔어. 왜, 질투나? 걸프렌드, 보이프렌드. 친구야. 그냥 친구. 걸프렌드, 보이프렌드. 걸프렌드, 보이프렌드. 우리가. 안 돼! 응? 걸프렌드, 보이프렌드. 걸프렌드, 보이프렌드. 걸프렌드, 보이프렌드. 엄마? 아니? 아줌마? 아줌마. 걸프렌드, 보이프렌드. 할아버지? 대만. 할아버지. 타이완. 타이완 알아? 네네. 타이완. 할아버지. 하는 거. 타이완 진짜 좋아. 진짜 완전 좋아. 타이완 좋아. 추워. 추워? 손 줘. 오케이. 손 줘. 괜찮아. 치즈케이크. 치즈케이크 먹지 마. 에? 먹지 안 마. 돼? 안 돼? 잠깐만. 와, 무휴리 23부산까지 탔어? 야, 무휴라. 무휴라. 너무 고마워. 25부산. 지금 등산하고 있어, 봐봐. 등산. 오케이. 안 돼요. 오빠 목이 아파서. 목이 아파. 아빠. 목 아파. 넌 목 안 아파? 넌 목 아프면 기대도 돼. 기대도 돼. 하루 나면 진짜 안 좋아. 텁살. 야, 무휴라. 맛있어? 오이시? 4,567. 이건 뭐라고 했지? 고맙습니다. 오. 이거. 야, 무휴라.
선물했습니다. 선물 감사합니다. 선물 감사합니다. 무휴라, 헬기 튀운 거야? 야, 무휴라, 와. 야, 무휴라, 네가 이러면 형 흥분하잖아. 어? 카페 파스. 아, 꽁가님 또 50개. 카페 파스쿠치. 음. 야, 무휴라. 너무 고맙다. 아, 꽁가님도 50개 너무 고맙고요. 야, 무휴라, 뭐라도 해봐. 뭐라도 한마디 해봐, 무휴라. 아, 뭐. 화장실. 나중에 운동 하나 사주라고? 야, 이거 운동하러 안 될 것 같은데. 일단 제주도 가서, 제주도도 어차피 뭐 많으니까, 제주도 가서, 상황 봐서, 어차피 내가 책임져야 돼. 응. 아. 선물. 응? 근데, 등산하려면 옷도 있어야 된대. 얘 옷 얇은 거 가져온 것 같은데. 아이고, 파자마. 파자마 기억나? 파자마님. 파자마 너 기억나? 야, 나 치키야 널 기억하잖아, 임마. 파자마 지금 레드 됐어. 파자마 지금 핑크. 핑크. VIP 됐어. 파자마 VIP. 와크마크? 나츠키 왔구만. 와크마크. 아, 토이레 스타일. 어? 토이레 스타일. 토일렛? 화장실? 갔다 와. 같이? 선물. 같이? 이쇼니? 있어, 하이를? 이쇼니 토일렛? 토이레 스타일. 선물. 응. 응? 넌 먹어. 화장실 갔다 와. 화장실 저기 있어. 같이 갈까? 형님 여기 밑에서 안 올라오는데요? 응? 밑에서 안 올라오는데요? 뭐가? 아, 까루 형 왜 안 와? 여기 밑에 있어요. 혼자 한 5분 10분 됐어요. 아씨, 안 오고 뭐해, 이 형, 진짜. 달달해서 못 온다고? 뭐, 어젠 그렇게 큰 소리를 치더니. 브라더. 브라더 너무 자주 보는 거 아니야, 브라더? 아유. 브라더 왔어요. 어디 가셨나? 좀 화장실 갔어. 안녕하세요. 화장실 가는 거 기다리다 왔지. 아니요. 형 오래 있다 왔잖아. 아니, 4,567개 터지길래, 지금 들어가면 안 될 것 같아. 약간 열기가 씻고 들어가야 되겠다. 기다리다 왔습니다. 필기업, 브라더. 필기업. 까루 형. 일단, 나츠키상이 오시면, 얼굴로 한번 그래도 보여드리고, 그 다음에 방송할 테니까 대륜난방으로 와주시기 바랍니다. 형 뭐 하다 왔어? 형 오늘 힘 좀 주고 온 것 같은데? 난 뭐, 이 볼리브 보고 왔지, 볼리브. 이 친구 누구야? 처음 보네? 그 우리 방 한우라고. 한우가 이 친구야. 그 유튜브. 그리고 유튜브 관리하고. 안녕하세요. 대륙 컴퍼니 직원. 대륙 컴퍼니. 대륙 컴퍼니. 혹시 뭐 투잡 생각하는 거 없어요? 투잡은 싫어요? 생각해봐요, 한번. 민망해 하지 말고. 왜 눈치를 봐, 왜? 네? 대륙이 왜 눈치를 봐요? 투잡하면 안 돼? 지금 하는 걸로도 먹잖아요. 투잡하긴 벅찰 거야.
화장실 가셨네. 곧 올 겁니다. 그러니까 너무 힘주고 왔는데. 아, 오늘 좀 일이 좀 있어가지고요. 일 없었는데 괜히 힘주고 온 것 진짜 같은데. 일이 있었어, 진짜. 아, 저기, 약간 좀 뒤로 해서 좀 더 나오게 해. 왜. 아, 일단 오면 이렇게 딱 하고 근데 밥을 또 먹어가지고. 이거 하고 나중에 중간에 앉히면 되지. 자, 어? 누구 우리 팡물회님 팬가입 또 몇 100개. 명이야? 아, 팬가입이 몇 명째야? 팡물회님 100개 감사합니다. 팬가입 아직. 아이고, 안녕하세요. No. びっくりした。 My brother. まだ。 best. 형. 나 자, brother. 일단은, 예, 이쪽으로 오세요. 대중단방으로. 베스트 프렌드. 아, 진짜. 아, 아프리카 TV. 아프리카 TV. 응. 안녕하세요. 여러분도 오세요. 까루. 이름 까루. 까루. 네임 까루. 아유, 오셨어요. 예, 좀 약간 높게 해주시면 안 됩니까? 잘 안 보여서. 까루 몇 번째야? 보도회님 한 개로 횡거. 아, 이제 83명만 더 83명. 생각하면 아. 돼요, 83명. 형식으로, 안녕하세요. 안녕하세요. 하지마 마시대. 하지마 마시대. 하지마 마시대. 하지마 마시대. 와타시노 나마이와 까루 데스. カルさん、 까루. 나츠키さん? 夏希。 나츠키. 도저 요시고 오네가시마스. 日本語できるの？ 응? 뭐라고? 日本語できるんですか？ 아, 좆도. ちょっと勉強しました。 勉強しないと。 뱅교. 한국대 뱅교. 땡큐? あ、大学。 다이가. すごいしっかりしてる。 어? 뭐야? 이거 팬가입, 잠깐만. 팬가입. 몇 번째? 또 팬가입 한 개 감사합니다. 9,936명. 36번째. 64명 남았습니다. 64명이면 여러분들 10,000명 돌파합니다, 팬클럽. 또 있네, 또 팬가입. 자, 어차피 제가 말씀드렸죠. 팬가입 하실 거면 지금 하시면 딱 좋습니다. 까루배님이 또 한 개로. マネージャー。 아우, 또 잠깐만. 킹스민트. 킹스민트님이 또 한 개. 밀크가 또 333개를. 333개로. 좀 이따 할게, 밀크님. 네, 팬가입 우르르 해주세요. 할 거면 지금 하세요. 지금 해야 됩니다. 말죽거리 말죽거리님 김치. 또 한 개. 또, 까리니가 또 또 100 100개. 개. 또, 까양이가 또 팬가입을. 저리 가자님. 가자님. NS 태영이님이 태영이님이 10개로 팬가입. 감사합니다. 내 방에서는 건빵이었던 분들이 이제 여기서는 팬가입을. 괜찮아요? 힐스님 또 팬클럽 가입. 감사합니다. 몇 번째 팬가입? 9,900. 지금 몇 명 남은 거야, 팬가입? 야, 팬가입 10,000명 찍고 가자, 10,000명 찍고. 형이다님 또 야, 한 개 50명 남았네, 감사합니다. 팬가입. 52명 남았습니다. 지금 몇 명 보고 있어? 2,700명 중에 2,700명. 50명 금방 합니다, 여러분. 50명. 여러분들, 갑시다. 별풍선 1개 이상만 쏘시면 왜, 자동적으로 왜? 팬가입. 너 지금 이거 난 됐어. 녹화하고 있어? 大丈夫。気にしないで気にしないで。続けてください、続けて。 와타시와 이 히토 데스. 直感さん、 이 히토. いい人、チョンさん。 좋은 사람. 한국 이희도. 이희도. 히토. 하지메 마시테. 조단. 아니, 뭐, 이렇게 이 하지 말고, 히토, 조단. 오른손. あ、すいません。 하지메 마시테. 하지메 마시테. 하지메 마시테. 하지메 마시테. 팬가입 안 오네? 그럼 나 놀래. 팬가입, 이거 팬가입. 아이고, 또 팬가입. 아유, 하지메 마시테. 몇 명째야, 이 팬가입? 몇 명 남았어? 50명이에요, 지금 몇 명 남았어, 팬가입? 10,000명 찍고 시작하자, 우리. 이 하면 44명. 44명 남았습니다, 여러분들. 금방 합니다, 여러분. 10,000명 찍고 시작합시다. JS님도 한 개. 하지메 마시테. はじめまして。 팬클럽. 팬클럽. 지금, 왔잖아. 와서 지금 팬클럽 가입 많이 하고 있어. あ、そっかそっか。二人分。 어유 또 팬클럽. 이빠이 팬클럽. 고래와. 이쪽 작. 나치기사. 고래와 팬클럽. 팬클럽. 팬클럽 가입. 나인. You speak English? Can you speak English? No? No. Me too. I don't speak English. 좋아. 지금 몇 명째 팬가입? 지금 몇 명 남았어요? 지금 누가 팬가입을 해줘야 그 다음에 몇 번째인지 알 수 있어. 누가 팬가입을 해야 지금 몇 명 남은지 알 수 있어. 어이구. 맥스트림님 또 한 개로 팬클럽 가입을. 야, 38명 남았다. 자, 와. 이거는 팬클럽 가입은 이제 임박했으니까
토시 하나 틀리지 말고 닉네임을 읽어줍시다. 오케이. 조토마테 그다사이. 오케이. 스미마셍. 조토마테. 지금, 만명 아이고, 오케이님이 또 만명. 팬가입을. 우리 하지메 마시대. 피고원님 또 처음 한개 뵙겠습니다. 가요. 감사합니다. 아유, 티구요님이 또. 타구연, 타구연님. 티구연님이 티구요 맞잖아, 티구요. 아유, 티구연님 하지메 마시대. はじめまして。 티구요. 자, 만명까지 하지메 마실 때 계속 할 겁니다. 고래와 카운트다운 됐어요. 카운트다운. 만명. 계속. 몇 명 하지메 남았다고? 마실 때. 산주. 산주, 리주, 1, 2, 3, 4, 5, 6, 7, 8, 9. 리주규, 리주하찌, 리주시찌. 막걸리 마시다가. 아이고, 또 팬가입을. 이야. 따로 아는 사람이 따로 아는 100 사람님이 개로 또 팬가입. 100개 통팬 감사합니다. 만명 팬클럽 가에 오늘 딱 하면은 깔끔하게 마음 편안하게 드립할 거 하고 깔끔하게 오늘 새벽에 우리 방송할 때 그 얘기가 좀 있었거든요. 네네. 자 팬가입 얼마 안 남았어요. 여러분들, 오리알님이 7개로 팬클럽이야. 감사합니다. 34명 남았어. 33명. 산주상. 34. 카운트다운. 34 카운트다운. 산주상. 나오나요? 아이고, 에어킬님이 또 에어킬님이. 에어킬님 또 아유, 한개로 팬클럽. 뇌진. 뇌정 검룡이. 검룡님이 또 한개로 팬클럽 가입을. 몇 명 되는 거야? 산준이? 32명. 산준이. 32명 남았어. 산준이. 야, 후루루 하자. 이왕 할 거면. 내가 아까 그랬거든. 어차피 대륙남 방송에 내일 팬가입 하려고 생각하고 있던 사람들. 해외 선물님이 또 한개로 팬클럽. 한 개면 됩니다, 여러분. 제피비님 또 한개 감사드리고요. 우리 복싱은 레더님이 또 한개로 팬클럽 가입을. 또. 우리 업동이님이 업동이님 팬가입. 또 한 개. 아리가또 자마스. 요마마님이 또 다섯 5개 개로 팬클럽 가입 감사합니다. 마하님이 또 한개로 팬클럽 가입. 그러니까 어차피 내일 하려고 생각했던 사람, 1년 뒤에 대륙남방에 팬가입을 하려고 했던 사람, 그냥 아싸리 오늘 해라. 그래, 이거 맞잖아. 너무 좋다. 이거는 뭐 강요가 아니잖아. 그러니까. 이왕 할 거라면 그러니까 이왕 오늘 할 해라. 거면 오늘. 아유, Today 뚠뚠 is the day. 삼천님이 이전에 또 이거 읽어줘야 되다. 양치기 소년님이 또 종생세년님이 또 조생세님님, 가스텔라님이 100개 아니면 또 100개 통팬. 지렸다. 젤TV님 또 한 개. 근데 이렇게 팬가입 숫자가 줄어들어야 되는데 남은 게 왜 그대로지? 누가 팬가입을 탈퇴하고 있나? 아프리카 탈퇴하고 있어요? 지금 78번째지. 그럼 몇 명이야? 이제 22명 22명. 남았잖아. 줄어들었네. 리준이. 카운트다운. 리준이. 우리 아트 3232님이 한 개로 또 아유, 팬클럽 예. 가입. 21명 남았다. 까지남님이 또 한 개로 팬클럽 가입. 무슨 명 남았다. 내 방은 팬가입 절대 안 하면서 이쪽 방에서는 건빵들이 아유 좋아요. 다 형 팬들 아니야? 아니 내 방에 건빵인데 까루한테는 쏘기 싫은데 대륙남 방에는 팬가입을 해야지. 설마. 이런 분들 많아요. 아예님 또 한 개로 팬클럽 가입. 아예님 한 개. 감사합니다. 스미마셍. 저도 맡겨주세요. 글로리님이 또 5개로 팬클럽 가입. 저도 맡겨. 눈고기 그림님 또 한 개. 고분 저도 맡겨. 토리비치님이 100개로 또 통팬을. 토리비치님이 통큰 팬가입을 저기 내 방송 팬들 통큰 팬가입을 하라는 얘기가 아니에요. 그냥 한 개만 써도 돼. 또한 개. 팬클럽 감사합니다. 저기 99개는 내 방에 써도 되니까 팬가입은 한 개만 써도 돼요, 여러분. 굳이 100개 안 해도 된다니까. 팬클럽. 그렇지 또 영어떼기님이 やばすぎ。 야 드디어 11명 남았어. 스타트 게임. 너도 한마디 해봐. 너도 이거 해봐. 참탐인데님. 여러분 들어와. 해봐. 여러분 들어와. 갈구님, 세꾸라님 감사합니다. 야, 네가 이거 이 방송인데 이 새끼야. 내가 이거 입고 있어 이걸. 남아비루님이 또 한 개로 팬클럽 가입. 우와 잠깐만. 닉네임. 모치큰 오빠님, 닉네임과 글뮤후니님, 나가비루 됐어요. 소금님 10개, BTL님 또 되나요? 5개. 와 지금 일본어님 또 한 개, 피향님이 또 한 개. 개구리 싸. 야, 누가 만 번째야? 파향님. 파향님이 10,000번째. 와. 이분 퀴프 줘야지. 파향님. 파향님. 별표 파향님. 별표 파향님. 10,000번째. 집방 할 때 들어오세요. 네. 아유, 감사합니다. 역시, 여러분들이 감사드립니다. 지리는 겁니다. 시청자가 윈이에요. 멋있습니다, 여러분. 대륙 십시일반 해가지고 100개 쏘신 분, 1개 쏘신 분, 5개, 10개. 아이고. 태사케이 형님이 또 오셨어요. 예. 혁이풍을. 감사합니다.
지금 이 친구는 뭔지도 모르고 그냥 옆에서 잡아주니까 그냥 스킨십이 좋은 거예요. 아, 이 친구 지금 우리가 시끄러워가지고 되게 지금 창피해하고 있어. 아, 창피하다. 잠깐만. 또 팬가입을. 아니, 그냥 퇴사케이님이 또 힘내라고. 337개. 아, 퇴사케이 형님 감사합니다. 진다. 아, 일클님이 또 100개야. 일본 클로버. 일클님 또 100개야. 야, 일본 클로버 내 방에. 일본 클로버님. 일본 클로버 새벽에 내 방 안 오더니 여기서 100개를 쏘네. 와. 그렇다고요. 예, 팩트입니다. 자, 그러면 10,000명 팬가 됐지? 수고하세요. 딴데 가려고 나 바쁘다, 진짜. 어? 진짜 바빠. 형 미팅 있어, 저녁에. 저녁에 미팅 있다고. 안녕히 계세요. 화이팅! 하지 형. 마시대. 아이, 사요나라. 아, 진짜로? 담배 대표 볼게. 아. 사줄게. 형 뭐 마실래? 아이스 아메리카노. 아, M타임 하러 갔는데. 오빠 가서 뭐 맛있는 거 사올게. 너 뭐 더 마실래? 같이 가자, 같이 가자. 가서 마실 거 좀 사올게요. 잠깐만. 502, 잠깐만. 그럼, 그분 오셨어? 그분? 올레님. 까리닝님 100개 감사드리고요. 올레님 오셨어? 올레님 502개, 5원비계 알지요? 나 어제 많이 봤어. 아이고, 올레님 어서오세요. 나치기, 일로 와봐. 가위바위보. 네? 가위바위보, 뽀뽀. 아, 안 돼요. 손뽀뽀. 손뽀뽀. 가위바위보. 왜? 왜? 야, 한우야, 네가 있어서 창피하나 보다, 야. 어서 안 봐. 아까 333 쏜 거 어제 이행하는 겁니다. 가자. 커피 좀 사가지고 올게요. 아이고, 슈퍼소금 또 한 그릇 팬클까 감사합니다. 한우 여기 있어요. 한우 직관하고 있습니다. 한우 겁나 직관하고 있어요. 땡큐. 마셔. 잡지? 잡지? 잡지. 잡지. 니온고 아, 잡지. 잡지. 한국어 잡지. 잡지. 또. 자시. 당연하지. 자시? 잡지. 니온고 자시? 자씨. 자시. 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 일본어로 자시. 잡지. 자시. 근데 형 일본어 좀 한다. 아이, 나 할 줄 몰라. 어떻게 배웠지? 야, 어깨나 뭐, 너무 왔다 갔다. 까주사인님 또 10개, 만 11번째. 이야, 한결 감사합니다. 팬클까지 감사합니다. 만 개가 넘어버렸네. 10,000명이 추천 한번 넘네. 들어주시고요. 근데 이 추천 친구 한번 어떻게 만난 거야, 나 식구상하고? 응? 어떻게 만난 거야? 우리? 맨 처음에. 우리가 어떻게 만났지?
어디? 아, 소문에는 뭐 민성이 게스트인데 네가 뺏어왔다며. 그럼 뭐 말이야? 아니야? 아니지. 명동에서 만났어. 응? 명동에서. 아, 명동에서 너가 맨 명동에서. 처음에 길거리에서. 응, 길거리에서. 근데 중간에 민성이 방이 잠깐 나왔던 거고. 아니, 옛날에 민성이 형이 일본에서 방송할 때 잠깐 나왔었대. 어우, 오. 그러니까 되게 큰 인연이잖아, 어떻게 보면. 오, 그러네. 민성이 방송에 과거에 나왔던 적이 있었는데 그때 잠깐 명동에서 하다가- 만났어, 우리. 어. 예, 저랑 잘 어울린다고요? 아, 저랑 엮지 마세요. 저 우결 직관하러 왔습니다. 아, 그럼 우결 하든 계속 할까? 아니, 보고 뭐- 있을래? 아, 잠깐만. 지금 커피숍에서 뭐 하시는 거예요? 한국이잖아. 보러 왔다 하길래. 이게 한국에서 진짜 제가 이거 잘 안 하는 건데 일본어를 잘 못해도 이해해 주세요. 밥하고? 日本語がよくできなくても理解してください。 하고 싶은 얘기 있으면 여기다가 얘기하면 돼요.したい話であれば 나치키는 지금 소리가 커가지고 얘는 지금 되게 민망한 거야. 제 첫인상 어때요? 까르사? 첫인상 어때? 까꼬이. 아, 그건 저도 알아요. 가꼬이. 아, 가꼬이? 멋있다. 가꼬이? 멋있다. 진짜? 가꼬이 이빠이 됐어요? 가꼬이가 이빠이. 가꼬이가 이빠이. 가꼬이. 아. 나도 가꼬이? 까꼬이. 난 조금 가꼬이? 응. 아, 조금? 나치기사. 가꼬이. 저또. 가꼬이 이빠이 됐을까? 하지메 마시대. 이게 전 세계 어딜 가도요. 얼굴을 빼놓고 얘기할 수는 없어요. 전 세계인이 함께 인정하는 페이스 아니겠습니까? 잠깐만, 나치기사. 저또 맞대. 아리가토고자이마스. 아.なんか来てる. 아, 방기라님 4개 감사합니다. 네, 선물을. 아, 이거 먼지가 좀 있는 것 같아요. 이런 수작들, 뭐. 뭔 수작이야? 뭐. 매너. 에티켓테스. 에티켓토. 아, 에티켓토. 아, 에티켓토. 이런 건 뭐 나도 안 하는 건데, 뭐. 밥 먹었어요? 밥? 식사했어요, 같이? 네. 배불러요? 네, 배불러. 아, 오나카가 이빠이? 아, 오나카가 이빠이 됐을까? 오나카. 왜? 재밌어? 응. 재밌어? 조즈, 니혼고 조즈? 조즈 됐을까? 나 가만히 있는데 얘가 하이파이브 하자고. 나 가만히 있었는데. 조지가 뭐야? 아, 대단하다. 조즈. 조즈. 아, 저 일본어 잘 몰라요. 어제 주워 들은 거 있어가지고. 뭐 단어 하나씩만 딱 건너주고, 뭐 이렇게 건네받고 그러면은 뭐 통하는 거 아니겠습니까? 예. 식빵님. 네. 아유, 예. 뭐. 가스불님이. 가스불님이 또 식빵계를. 나치기상, 난사이 됐을까? 20歳. 하타치. 어? 니주. 20. 니주. 20살. 어? 22 아니야? 니주니? 한국 나이, 코리안 22. 아, 코리안 나이로 22살. 1996년생. 오, 1996년. 형이 몇 년생이지? 나? 까먹었네. 언제 태어난지 기억이 안 나다. 어우, 잠깐만요. 밀크님이. 333개. 아, 그래, 아까도 333개. 뭐, 네 방에서는 네 방의 룰을 따라야지. 나 아까 했어. 333 또 터졌으니까 그럼 뭐 하는 M타임 거야? 하러 갔을 때 했어. 아, 그래? 음. 또 터졌으니까 어떻게 하는 거야? 가위바위보 해서 진 사람이 뽀뽀하고. 아, 이거 알아, 그 룰을 얘가? 근데 기사. 형 빼고 할 거야. 우리 둘만 할 거야. 아니, 왜? 어? 왜? 아, 우리 둘 우결하는 사이니까. 아니, 같이 해야지. 아니지, 아니, 그건 안 되지. 정말 놀랐어. 같이 해야지, 같이. 그건 안 되지. 아니, 거부하면은, 술이 없네. 그건 안 되지. 야, 진짜. 여러분들, 그건 틀려요. 오케이. お酒? 오사케. 이쇼니. 저또. 술 좀 하지. 술. 스키나이 약해. 됐을까? 스키나이? 사케. 나치키 술 먹으면 애가 막 미쳐. 막 클럽에서 막. 아니, 한 잔.
みんなで飲んでください。 아니 우리가 아니고 이렇게 미나. 우리 다 같이 해야지 다 같이. 셋이서 조금만 마셔요. オッケーオッケー。 아 근데 형 한국에서는 처음 만나면 술 한 잔씩 하고 그래요. 술 괜찮아? 코리안 스타일. もう私 여기 여기 있으니까 이런 것 좀 미리 준비하고 해야지. 막 일본어도 못한 주제. あみんな一緒に飲んでください。 아 모두 함께 마시자고? 아, 여기도 이 사람들도 같이 마시면 되지. 조금 조금? 아 근데 얘 여기 술 사람들- 진짜 못해. 뭐라고? 술 진짜 못해. 그러니까 한 잔 해야지 한 잔. 아니 그냥 먹지 말고 그냥. 그럼 뭐 하니까. 그래. 뭐 굳이 왜냐면 얘가 술을 그렇게 마실 수 있는 애가 아니거든요. 얘 그냥 그러면- 두 잔 마시면 얘 취해요. 나츠키 재미가 없어. 나츠키하고 같이 마신 적이 있었어? 아 있지. 한 번? 한 번. 딱 한 번? 어. 그 이후로는 안 마셨고. 술 마시다가 방종을 해버렸어. 어쩔 수가 그럼 없어. 오늘도 안 마실 거지? 둘이서도? 둘이서 안 마실 거지? 둘이서는 모르지. 그거는. 야, 아니 형, 그게 왜 아니야? 그러면 솔직하게 형, 얘기해야지. 형. 저도 맞대. 형, 얘는 그냥 나한테 일반 게스트가 아니잖아. 형이 뭐 어떻게 막 이렇게 탐방해가지고 하루 그냥 합방하는 이런 게스트가 아니야, 형. 기다려봐. 여러분들 그렇지 않습니까? 아, 얘는 궁금하니까 설명 좀 해줄게. 잠깐만 기다려봐. 이 친구가 본인하고 둘이서는 술 마시는데 셋이서 마시는 건 싫대요. 세 명이서 마시는 건 싫고요. 둘이서 마시고 싶대요. 二人 うわー어? 후다리. 나쁜 나 사람. 솔직히. 아 나쁜 사람. 나쁜 사람. 나쁜 사람. 나는? 좋은 사람. 아, 아리가또 고자이마스. 하이. 私はいい人です。はい。あなたがいい人ですか？いい人でいい人。一緒にいい人。す。一緒にいい人。 나쁜 사람. 나쁜 사람. 나쁜 사람이야? 나쁜 사람. 너 내일 나쁜 사람이랑 제주도 같이 가. 야다. 제주도 꼭 가야 돼요? 나치키. 응? 제주도 꼭 가야 해요? 돈 빌렸어요? 지금. 나이? 응. 그럼 저하고도 제주도 가요. 오케이 오케이. 응? 오케이. 뭐라고? 호돈이? 나쁜 사람. 나쁜 사람. 오빠랑만 갈 거지? 어? 나랑만 제주도 갈 거지? 아 오케이 오케이.